గత 5 సంవత్సరాలుగా యోయో టీవీ అన్ని రంగాల్లో ముందుకు పోతున్న ఈ సందర్భంలో వారికి నా శుభాకాంక్షలు. అట్ ద సేమ్ టైమ్ యోయో టీవీ కమింగ్ ఇన్ టు మ్యూజిక్ థింగ్, ఐ విష్ యూ ఆల్ ద బెస్ట్ మల్లా రెడ్డి గారు. పాన్ ఇండియా మ్యూజిక్ అనే ఉద్దేశంతో మీరు ముందుకు వస్తున్నారు. ఐఎమ్ ప్రౌడ్ ఆఫ్ యూ. ఐ విష్ యూ ఆల్ ద బెస్ట్.